ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ފަންނާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަދި ވަޑައިން ތިއްބެވި ހުރިހާ ނޫސްވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑު މި މަގާމާ ހަވާލުވީ މިދިޔަ މަހުގެ 14 ވަނަ ދުވަހު. އެހެންމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޤާނޫނުއަސާސީގެ 116 ވަނަ މާއްދާގެ ހާއިން ލިބިވަޑައިގަންނަވާ އިޚްތިޔާރުގެ ދަށުން ކުރިން ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ނަން ބަދަލުކުރެއްވީ ފަންނާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ނަމަށް. ދެން މި ބަދަލާއެކު އަޅުގަނޑުމެންގެ މި ވުޒާރާގެ މެންޑޭޓްތަކަށް ވެސް ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސްފައިވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ. އެގޮތުން ކުރިން ވުޒާރާގެ ދަށުން ހިނގަމުން އައި ތަންތަނުގެ އިތުރުން މިހާރު ވުޒާރާގެ ދަށަށް އެހެން ބައެއް ކަހަލަ އިންސްޓިޓިއުޝަންތައް އިތުރު ކުރެވި، މިވަގުތު މި ވުޒާރާގެ ދަށުގަ ހުރި ތަންތަނަކީ ދިވެހިބަހުގެ އެކަޑަމީ، ނެޝަނަލް ބިއުރޯ އޮފް ކްލެސިފިކޭޝަން، ގައުމީ ކުތުބްޚާނާ، ސަގާފަތާ ތަރިކަ ރައްކާކުރާ ގައުމީ މަރްކަޒް، ގައުމީ އަރްޝީފް، ގައުމީ ދާރުލްއާސާރު، ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް، ދެން މިތަނުގެ ދަށުން އޮލިމްޕަސް އަދި ނެޝަނަލް އާޓް ގެލަރީ، އަދި ދިވެހި ތަރިކަ ދިރާސާކުރާ ގައުމީ މަރްކަޒް. މި މަގާމާ ހަވާލުވުމަށްފަހު އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ބޭނުންވީ މި ހުރިހާ އިދާރާތަކާ ބައްދަލުކޮށް، އިދާރާގެ މަސައްކަތްތައް ހިނގަމުންދާ ގޮތާ، އަދި ހަމަ އެހެންމެ އިދާރާތަކުގެ މެންޑޭޓްގަ ހުރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކާ، އަދި މިކަންކަން ހިނގަމުންދާ ގޮތުގެ ތަފްސީލީ މައުލޫމާތު ހޯދާ، އަދި ހަމަ އެހެންމެ ވުޒާރާގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް. އެގޮތުން މިދިޔަ ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ މި ހުރިހާ އިންސްޓިޓިއުޝަންތަކާ ބައްދަލު ކުރެވި، އެ ފަރާތްތަކުގެ މަސައްކަތް ހިނގަމުންދާ ގޮތް މިހާރު މިވަނީ އޮޅުން ފިލުވިފަ އިނގޭތޯ. ދެން ހަމަ ފާހަގަ ކޮށްލާނަން އަޅުގަނޑު މި ބައެއް ކަހަލަ މުހިއްމު ކަންތައްތައް އަޅުމެންގެ ވުޒާރާގެ ދަށުން މިހާރު ހިނގަމުންދާ. އޭގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ބައެއް ވައުދުފުޅުތައް ވެސް އެބަ ހިމެނޭ އޭގެ ތެރޭގަ އިނގޭތޯ. އޭގެ ތެރޭގަ މި އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުން މި ވަގުތު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މުހިއްމު ޕްރޮޖެކްޓްތަކެއް ވެސް އެބަހުރި. އެއީ ދިވެހި ގައުމިއްޔަތުގެ ދާއިރާއިން ޚާއްޞަ މަޝްރޫއެއްގެ ގޮތުގަ ޣާޒީ ބަންޑާރައިންގެ އަސަރުތައް ހިމާޔަތްކުރުމުގެ ގައުމީ މަޝްރޫއު. އެއީ ހއ. އުތީމު، ތަކަންދޫ، 12 މި ތިން ރަށުގަ ހިންގުމަށް ހަމަޖެހިފައިވާ ޕްރޮޖެކްޓްތައް. މި މަޝްރޫއުގެ ފުރަތަމަ ފިޔަވަހީގަ ހއ. އުތީމު، ތަކަންދޫ، 12 އަދި ހިމެނޭ. އަދި މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމުގަ އެ ރަށްރަށުގަ ހިމެނޭ މާއްދީ އެހެން ތަރިކަތައް ވެސް ހިމަނާ ޝާމިލް ކުރެވޭ ގޮތަށް މި. އޭގެ ތެރޭގަ ހއ. އުތީމުގެ ކަނދުވަލު މިސްކިތް ހިމެނޭ ސަރަހައްދުގަ ސްޓޯރީ ފޮރެސްޓް ޕާކެއް ގާއިމްކޮށް ތަރައްގީ ކުރުމާ، ހއ. އުތީމުގަ ކަނދުވަލު މިސްކިތާ މިސްކިތާ ގުޅިފައިވާ އާސާރުތައް ތަރައްގީ ކުރުމާ، ހއ. އުތީމު ގަނޑުވަރު މަރާމާތު ކުރުމާ، އަލިކުރުމުގެ ނިޒާމް ތަރައްގީ ކުރުމާ، ހއ. އުތީމު ބަނދަރު ސަރަހައްދުގަ ބޮޑުތަކުރުފާނުގެ ހަނދާނުގަ ދޮރުއަށްޓަކާ އިސް ރަށްވެހިންގެ ޕާކެއް ތަރައްގީ ކުރުން މިވެސް މި މަޝްރޫއުގެ ތެރެއިން ހިނގަމުންދާ ކަންތައްތައް. މިހާރު އަނެއްކާވެސް މި މަޝްރޫއުތައް ހަލުވި ދުވެލީގަ ފެށި، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ބަލަނީ މި އަހަރުގެ ގައުމީ ދުވަސް އަންނަން ވާއިރަށް މި ޕްރޮޖެކްޓްތައް ނިމި އިފްތިތާޙު ކުރެވޭ ވަރު ވާނެކަން. އަދި ހަމަ އެހެންމެ ހއ. އުތީމުގަ ގައުމީ ފެންވަރުގަ ގައުމީ ދުވަސް ފާހަގަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން މިހާރު ވެސް މިދަނީ ކުރަމުން. އެހެންކަމުން މިދިޔަ އަހަރެކޭ ވެސް އެފަދައިން މި އަހަރު ވެސް ގައުމީ ދުވަސް ހއ. އުތީމުގަ ފާހަގަ ކުރުމަށް މިވަނީ ނިންމިފަ. އަދި އެކަމަށް ކުރަންޖެހޭ މަސައްކަތްތައް އެ ޕްރޮގްރާމްތައް ރޭވުމުގެ ބައި އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން ހަމަ އެހެންމެ މީގެ އިތުރުން ހއ. ތަކަންދޫގަ ހިނގަމުންދާ މަޝްރޫއުތަކަށް ބަލާލާއިރު، ހއ. ތަކަންދޫގެ އެވޭލާ ހިރިގަލުގެ މަސައްކަތާ ވެވު ގަބުރުސްތާން ސަރަހައްދު މަރާމާތުކޮށް ތަރައްގީ ކުރުން ވެސް ހިމެނޭ. މި ކަންކަމުގެ ވެސް އަމަލީ މަސައްކަތް މިހާރު މިވަނީ ފެށިފަ. އަދި ހއ. ތަކަންދޫގަ އަލި ތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒެއް ތަރައްގީ ކުރުމަށްޓަކާ މި ޕްރޮޖެކްޓްގެ ކޮންސެޕްޓްތައް ރާވާ، އަދި މިހާރު އަމަލީ މަސައްކަތް ފެށުމުގެ މަރުހަލާގަ މިވަނީ. ދެން މިއޮތީ ހއ. 12. ހއ. 12ށުގަ ކަޅުއޮށްފުންމި ބަން ސަރަހައްދާ ހުރި ވާރުގެ ރަށްވެހިގެ މިއުޒިއަމްއެއްގެ ގޮތަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ޕްރޮޖެކްޓްތައް ވެސް ރާވާ އެކުލަވާލެވި، މިހާރު އަމަލީ މަސައްކަތް މި މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ފަށާނަން. އަދި ހާލިފް ބާރަށުގެ ކަމަނާ މަގު ޒިޔާރަތްކުރާ މީހުންނަށް ތަޖްރިބާ ކުރެވޭ ގޮތަށް ތަރައްގީ ކުރުމަކީ ވެސް މި ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި ތިން ރަށުގެ ވެސް ޕްރޮޖެކްޓް އަޅުމެން ކުރިއަށް މި ގެންދަނީ އާރްޑީސީގެ ޕްރޮޖެކްޓްގެ ތެރެއިން. އެގޮތުން އާރްޑީސީގެ ފަރާތުން މިހާރު މި މަސައްކަތް ވަރަށް ހަލުވި ދުވެލީގަ ފައްޓަވާފައިވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގެ އިތުރުން ވެސް އެބަހުރި އެހެނިހެން ރަށްރަށުގަ ވެސް ކުރިއަށް ގެންދާ މިކަހަލަ ވަރަށް ގިނަ މަޝްރޫޢުތައް. އޭގެ ތެރޭގަ އަލިފްދާލް ހަންޏާމީދޫ ކަލާފާނު ޒިޔާރަތް އާބާތުރަ ފިލުވާ ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ވެސް ކުރިއަށް އެބަދޭ. އަދި ހާލިފް ކެލަ ލިލީ ހައުސް ސައިޓް މިއުޒިއަމް ތަރައްގީ ކުރުން ވެސް މިވެސް ހިމެނިފައިން ކަމެއް. އަދި ޝަވިޔަނި މަރޮށި ތަރިކާގެ މަޝްރޫޢު އެއީ އެ ކޮންސެޕްޓް ތައްޔާރު ކުރެވި މިހާރު އެކަމުގެ އަމަލީ މަސައްކަތް ވެސް ފަށަން ތައްޔާރުވެފަ މިވަނީ. އަދި މީގެ އިތުރުން ވަރަށް މުހިއްމު ކަމެއް މާލޭގަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އެއީ ސަލްޓަން ޕާކްގަ ހުރި އުސްގެކޮޅާ އުސްގެކޮޅު ސަރަހައްދު އިންޓަރެކްޓިވް އިމާސިވް މިއުޒިއަމްގެ ގޮތުގަ ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މިދިޔަ ހަފްތާގެ ތެރޭގަ މި ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް މިހާރު ފެށިފަ މިވަނީ. އެއީ އެފްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓެއް. ދެން އަޅު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ ބައެއް އިންސްޓިޓިއުޝަންސްތަކުން ކުރިއަށް ގެންދާ މުހިއްމު ކަންތައްތައް، މުހިއްމު މަސައްކަތްތައް. ދިވެހި ބަހުގެ އެކަޑަމީގެ ފަރާތުން ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހިނގާ. އެއީ ބަހުގެ ދާއިރާއިންނާ އަދި ހަމަ އެހެންމެ ތަމްރީން ކުރުމުގެ ދާއިރާއިންނާ މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތައް އެބޭފުޅުން ކުރައްވަމުން އެބަ ގެންދަވާ. ދިވެހިބަހުގެ އެކަޑަމީގެ މައިގަނޑު މަސްއޫލިއްޔަތުގެ ތެރޭގަ މިއޮންނަނީ ދިވެހިބަސް ހިމާޔަތްކޮށް ކުރިއެރުމާއެކު، ރާއްޖޭގެ އިދާރީ، ތައުލީމީ އަދި ވިޔަފާރީގެ މުއާމަލާތްތަކުގަ ބަސް ބޭނުންކުރުން ދަމަހައްޓާ ފެތުރުން. އެހެންވީމަ، ބަހުގެ ހަމަތަކާ، ބަހުގެ ގަވާއިދުތައް ކަނޑައަޅާ، އެއާ އެއްގޮތަށް އަމަލު ކުރޭތޯ ބެލުމާ، ދިވެހި ތާރީހާ، ސަގާފަތާ، ތަރިކަ ދިރުވާ އާލާކުރުމަށް ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތް އެކަޑަމީން ކެނޑިނޭޅި ހުއްޓުމެއް ނެތި ކުރައްވަމުން އެބަ ގެންދަވާ. މީގެ އިތުރުން ވެސް ބަހާ ބެހޭ ތާރީޚާ ގުޅޭ ދިރާސާތައް ކުރުމާ، ފޮތްތަކާ، ބަސް ފޮތްތައް ޗާޕް ކުރުމާ، މިފަދަ މައުލޫމާތުގެ ޞައްޙަކަން ކަށަވަރުކޮށް ފެތުރުމަކީ ވެސް އިދާރާއަށް މަތިކޮށްފައިވާ މުހިއްމު މަސްއޫލިއްޔަތު ނުވަތަ ޒިންމާތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދިވެހިބަހާ ސަގާފަތާ ތާރީހުގެ ރޮނގުން އެކަޑަމީން ކޮންމެ އަހަރަކުވެސް ތާވަލްކޮށްގެން މުހިއްމު ހަރަކާތްތަކެއް އެބަ ހިންގާ. މިދިޔަ އަހަރެކޭ އެއްގޮތަށް މިއަހަރުވެސް ތަފާތު ހަރަކާތްތައް އެބޭފުޅުން ކުރިއަށް އެބަ ގެންދަވާ. އޭގެ ތެރޭގަ އެންމެ ފަހުން އެބޭފުޅުން ކުރިއަށް މި ގެންދެވި ހަރަކާތަކީ ހުޅުމާލެ ރުއްގަނޑު ސަރަހައްދުގަ ދިވެހިބަހުގެ ހަވީރުގެ ނަމުގަ މި މޭ މަހުގެ 26 ވަނަ ދުވަހު ކުރިއަށް ގެންދެވި ހަރަކާތް. އެއީ އެކަޑަމީ އަދި އެޗްޑީސީއާ ގުޅިގެން ހިންގި ހަރަކާތް. ފާހަގަކޮށްލާނަން މި ހަރަކާތުގަ ފަސް ޕްރީ ސްކޫލެއް ހިމެނޭ ގޮތަށް ޓީޗަރުންނާ ދަރިވަރުން އަދި ވަރަށް ގިނަ އަދަދެއްގެ ބެލެނިވެރިން ބައިވެރިވި. އަދި ހަމައެހެންމެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ އައުޤާފާ ބެހޭ ވުޒާރާޔާ ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ މުހިއްމު ބައެއް ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން ވެސް ބައިވެރިވި. ހަމައެއާއެކީގަ ދިވެހިބަހުގެ އެކަޑަމީއާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ ގުޅިގެން ތާރީހީ މައުލޫމާތު ދަސްކޮށްދިނުމަށް ބޭއްވި މަސައްކަތު ބައްދަލުވުމެއް ވެސް މިދިޔަ އޭޕްރީލް މަހުގެ 25 ވަނަ ދުވަހު ކުރިއަށް ގެންދެވުނު. މީގެ ބޭނުމަކީ ވެސް ޕްރީ ސްކޫލްގެ ޓީޗަރުންނަށް ނުވަތަ ޕްރީ ސްކޫލްގަ ކިޔަވައިދެއްވާ އުނގަންނައިދިނުމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ތާރީހާ ބެހޭ ގޮތުން އަދި ހާއްސަކޮށް ކުޑަކުދިންނަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމުގަ ނުވަތަ ކުޑަކުދިންނަށް ތާރީހާ ބެހޭ ގޮތުން ކިޔާދޭއިރުގަ ކޮން ކަހަލަ މިންގަނޑުތަކެއްތޯ، ކޮން ކަހަލަ މައުލޫމާތުތަކެއްތޯ އެ ކުދިންނަށް ފޯރުކޮށްދޭނީ. އެގޮތުން ޓީޗަރުން މިކަހަލަ ކަންކަމަށް ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމެއް މީ. އިނގޭތޯ؟ ހަމައެއާއެކީގަ މި އަހަރުގެ މި މަހުގެ 20 ވަނަ ދުވަހު ރާއްޖޭގަ ބާއްވާ ގައުމީ މުބާރާތްތައް ކަމަށްވާ މަޒްމޫން ލިޔުމުގެ މުބާރާތާ، ކުރުވާހަކަ ލިޔުމުގެ މުބާރާތާ، ޅެންހެދުމުގެ މުބާރާތަށް މުޅި ރާއްޖެއަށް ހުޅުވާލައްވާނެ. ސަގާފީ ތަރިކަ ރައްކާތެރިކުރާ ގައުމީ މަރުކަޒަކީ ގާނޫނު ނަންބަރު 12/2019 ގެ ދަށުން އުފައްދާފައިވާ އިދާރާއެއް. އެގޮތުން މި އިދާރާގެ މުހިއްމު މަގްސަދަކީ ދިވެހިރާއްޖޭގެ ސަގާފީ ތަރިކައާ ގުޅޭ އެންމެހާ ކަންކަން ހިންގާ ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު އަދާކުރުން. މި އިދާރާގެ ދަށުން ކުރިއަށްގެންދާ މުހިއްމު ކަންތައްތައް ވެސް އަޅުން ފާހަގަކޮށްލާނެ. އެގޮތުން ހިރިގަލު މިސްކިތްތައް ދުނިޔޭގެ ތަރިކައިގެ ލިސްޓުގަ ހިމެނުމުގެ މަޝްރޫޢުގެ ދަށުން ނޮމިނޭޝަން ފައިލް ތައްޔާރުކޮށް، 2026 ވަނަ އަހަރުގެ މި އަހަރުގެ ޖަނަވަރީ މަހުގެ 21ގަ ޔުނެސްކޯއަށް މިހާރު ޑޯޒިއާ ވަނީ ހުށައަޅާފަ. ހިރިގަލު މިސްކިތްތަކުގެ ތެރޭގަ މި ހިމެނޭ މިސްކިތްތަކަކީ ހާލިފް އިހަވަންދޫގެ ކުރީގެ ހުކުރު މިސްކިތާ، މާލޭ ހުކުރު މިސްކިތާ، ރާ މީދޫގެ ބާ މިސްކިތާ، އަލިފްދާލް ފެންފުށީ ހުކުރު މިސްކިތާ އަދި ލާމް އިސްދޫގެ އާސާރީ މިސްކިތް. މިހާރު މި ޑޯޒިއާ ޔުނެސްކޯއަށް ހުށަހެޅުމާ ގުޅިގެން، އައިކޮމޯސްގެ އިވެލުއޭޝަން ޓީމް މި އަހަރުގެ ތެރޭގަ، މި އަހަރުގެ ސެޕްޓެމްބަރ މަހު ރާއްޖެ ޒިޔާރަތް ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އެހެންވީމަ މިހާރު އަޅުމެން ކުރަމުން މިދާ މަސައްކަތަކީ، އެބޭފުޅުން ރާއްޖެއަށް މި ޓީމް އަންނަން ވާއިރަށް ކުރަންޖެހޭ އިދާރީ ގޮތުން ވާންޖެހޭ މުހިއްމު ބައެއް ކަހަލަ ތައްޔާރީތައްވުން. އެބޭފުޅުން ރާއްޖެ އައިސް މި މިސްކިތްތަކަށް ޒިޔާރަތްކޮށް، އެތަންތަން ހުރިނުގެ ބަލާ، އެބޭފުޅުންގެ ޓީމުން އެކަންކަން މޮނިޓަ ކުރުމަށް ވަނީ ހަމަޖެހިފަ. މި މަހުގެ 5ކުން 6ކަށް ވަރަށް މުހިއްމު ކޮންވެންޝަނެއް ނުވަތަ ކޮންފަރެންސެއް ރާއްޖޭގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ ޔުނެސްކޯއާ ގުޅިގެން ބާއްވާ މާނަވީ ސަގާފީ ތަރިކައިގެ ކޮންވެންޝަން. އަދި ހަމައެއާއެކު މެރިޓައިމް އޭޝިއާ ހެރިޓޭޖްގެ ސަރވޭގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަދޭ. މިހާރު ޖުމްލަ 18 އަތޮޅު ނިމިފަ މިވަނީ. އެގޮތުން މޭ މަހުގެ ދެވަނަ ދުވަހުން ފެށިގެން އަރިއަތޮޅުގެ، އެއީ އަލިފް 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 ދާލުގެ މަސައްކަތް މިވަނީ ފެށިފަ. ދެން މާލޭގެ އާސާރީ މިސްކިތްތަކާ ތަންތަނުން ފަނިފަކުސަ ނައްތާލުމުގެ މަސައްކަތް ވެސް އެބަ ކުރިއަށްދޭ. އެގޮތުން 2026 އޭޕްރީލް 17ން 20އަށް މާލޭ އީދު މިސްކިތް، ދަރުމަވަންތަ މިސްކިތް، އުސްގެކޮޅު، ތަޤްވާ މިސްކިތް އަދި ކަޅުއޮށްފުންމީގެ ނަކަލު ވަށައިގެންވާ ސަރަހައްދަށް މިވަނީ ފަރުވާދެވިފަ. ހާލިފް އުތީމު ކަނދުވަލު މިސްކިތުގެ ވެވު އާބާތުރަ ފިލުމުގެ މަސައްކަތް ވެސް މި ސެންޓަރުގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދަވާ. ގައުމީ ދާރުލްއާސާރަކީ ވެސް ހަމަ މި ތަނުން ބަލަހައްޓަމުން ގެންދަވާ ތަނެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތަކުން ހުށައަޅާ، ގައުމީ ދާރުލް އާސާރަށް ވަދެވޭ ދުވަސްތައް އިތުރު ކުރުމާ އަދި ގަޑިތައް އިތުރު ކޮށްދެއްވުމަށް. އެހެންކަމުން މިހާރު އަޅުގަނޑުމެން މަޝްވަރާކޮށް ނިންމާފަ މިވަނީ، މިހާރު ރަސްމީ ދުވަސްތަކުގަ ހުޅުވާފަ ހުންނަ ހުޅުވުމުގެ އިތުރުން، އެކި ފަރާތްތަކުން އެދިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ގައުމީ ދާރުލް އާސާރަށް ވަދެ އެތަނުގަ ހުރި ބައެއްކަހަލަ ކަންތައްތައް ބަލާ ދިރާސާކޮށް އަދި ކިޔަވާ ކުދިންނަށާ އަދި ރައްޔިތުން ވެސް ބޭނުންވާ ގަޑިތަކުގަ ވަދެވޭނެ ގޮތް ހެދުމުގެ ގޮތުން ކޮންމެ ހޮނިހިރު ދުވަހެއްގެ ވެސް ހެނދުނު 10ކުން ހަވީރު 4ކަށް އެގޮތުން 18 މޭ 2026ން ފެށިގެން އަޅުގަނޑުމެން ކޮންމެ ހޮނިހިރު ދުވަހެއްގަ ގައުމީ ދާރުލް އާސާރު ހުޅުވާފަ މީހުންނަށް ވަދެވޭ ގޮތަށް ބެހެއްޓުމަށް މިހާރު ވަނީ ނިންމާފަ. ހަމައެއާއެކީގަ ބައެއް ފަރާތްތަކުން ހަމަ އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކުރޭ މީގެ އިތުރަށް ވެސް ވަގުތު އިތުރު ކޮށްދިނުމަށް. މިހާރު މިސާލަކަށް ހަވީރު 5ކުން ފެށިގެން ނުވަތަ 4ކުން ފެށިގެން ރޭގަނޑު 9 ނުވަތަ 10 ޖެހުމާ ހަމަޔަށް ވެސް ދާރުލް އާސާރަށް ވަދެވޭނެ ވަގުތު އިތުރުކޮށްދިނުމަކީ ވަރަށް ގިނަ ފަރާތްތަކުން އެދޭ ކަމެއް. އެހެންކަމުން އިދާރީ ގޮތުން މިހާރު ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމާ އެކީގަ އެ ވަގުތު އިތުރުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަޅުމެން މިހާރު ކުރަމުން އެބަދަން. އިރާދަކުރެއްވިއްޔާ ހަމަ ވީހާވެސް އަވަހަކަށް ރޭގަނޑުގެ ވަގުތު ގާތްގަނޑަކަށް 10ކާ ހަމަޔަށް ވެސް ދާރުލް އާސާރަށް މީހުންނަށް ވަދެ އެތަން ބަލާލުމުގެ ފުރުސަތު ލިބޭ ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ރާވާ ކުރިއަށް ގެންދާނަން. ދިވެހި ތަރިކަ ދިރާސާކުރާ ގައުމީ މަރުކަޒުގެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން ވެސް ހަމަ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް އަރުވާނަން. އެގޮތުން މި މަރުކަޒުގެ މައިގަނޑު މަޤްޞަދެއް ކަމުގަ މިވަނީ، ދިވެހީންގެ ހަނދާންތައް އެއްކުރުމުގެ ގައުމީ ތަޞައްވުރުގެ ދަށުން ދިވެހިންގެ އަސްލުތަކާ، ދިވެހި ވަންތަކަމުގެ ސިފަތަކާ، ދިވެހި ސަގާފީ ހަނދާންތައް ގެއްލެމުންދާތީ، ދިވެހިންގެ ހަނދާންތައް ޖީލުން ޖީލަށް އާލާކުރުމުގެ ސަގާފަތް ދިވެހިންގެ މެދުގަ އަށަގެންނެވުން. އެގޮތުން މި އިންސްޓިޓިއުޓްގެ ފަރާތުން ނުވަތަ މި މަރުކަޒުގެ ފަރާތުން ކުރަމުން ގެންދާ މުހިއްމު ބައެއް ކަހަލަ މަސައްކަތްތައް ވެސް ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް ދަންނަވާލާނަން. އޭގެ ތެރޭގަ އެއްކަމަކީ ދޫދޫމަތިން ހަނދާން އެއްކުރުމުގެ ގައުމީ މަޝްރޫއު ނުވަތަ ނެޝަނަލް ޕްރޮޖެކްޓް ފޯ އޯރަލް ހިސްޓްރީ ކަލެކްޝަން. މި މަޝްރޫއު ނުވަތަ މި ޕްރޮޖެކްޓަކީ ދޫދޫމަތިން ހަނދާން އެއްކުރުމުގެ ގައުމީ މަޝްރޫއުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގެ ތާރީހާ، ސަގާފަތާ އަންނަން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުން. މިސާލަކަށް، ލިޔެފަވާ ތާރީހުގެ އިތުރުން ދޫދޫމަތިން ބައެއް ފަރާތްތަކުން ކިޔާދޭ ވާހަކަތައް އެބޭފުޅުންގެ ހަނދާންތައް އެއްކުރުމުގެ ސަގާފަތެއް ދިވެހިންގެ މެދުގަ އަށަގެންނެވުން. އެގޮތުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ، ޖަމްޢިއްޔާތަކާ، އަމިއްލަ ފަރުދުންގެ މެދުގަ ދިވެހިން ކޮށްފަވާ ތަޖްރިބާތަކާ ގުޅިފަވާ ހަނދާންތައް ރިކޯޑު ކުރުމުގެ ގާބިލްކަން އަށަގެންނެވުމަށް ހިންގޭ މަޝްރޫއެއްގެ ގޮތުގަ މި މަޝްރޫއު މި ފާހަގަކުރެވުނީ. މި މަޝްރޫއުގެ ތެރެއިން ރާއްޖޭގެ އެކި ދުވަސްވަރުގެ މުހިއްމު ހާދިސާތައް، ދިރިއުޅުމުގެ އާދަކާދަތަކާ، އެބޭފުޅުންނަށް ކުރެވިފަހުރި ތަޖްރިބާތަކާ، އަދި ދިވެހިންގެ މައުނަވީ ތަރިކަ ދިރުވާ އާލާކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ. އަދި މި މަޝްރޫއުގެ ތެރެއިން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ 10 މީހުން ދޫދޫމަތިން ހަނދާން އެއްކުރުމަށް ތަމްރީނު ކުރެވެމުން މިހާރުވެސް އެބަދޭ. އެހެން އެގޮތުގެ މަތިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކޮންމެ ރަށަކުން 10 މީހުން މިކަމަށް ތަމްރީނުކޮށް، މި މަސައްކަތް ކުރުމަށް އެ ރަށުން 10 ފަރާތެއް ހޮވާލެވިގެންދާނެ. ތަރިކަވެރިން އުފެއްދުމުގެ ގައުމީ މަޝްރޫއެއް ވެސް އެބަ ކުރިއަށްދޭ. އެއީ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ތިބި ތާރީހީ އަދި ސަގާފީ މުއްސަނދިކަން ދެނެގަނެ، އެ ތަކެތި ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ރަށު ފެންވަރުގަ ތަރިކަވެރިން ބިނާކުރުމުގެ މަޝްރޫއެއް. ކޮންމެސް ވަރަކަށް ތައާރަފެއް ދޭނަން މި ކަމާ ގުޅޭ ގޮތުން. ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ކައުންސިލްތަކާ، ޖަމްޢިއްޔާތަކާ އަދި އަމިއްލަ ފަރުދުންގެ ތެރެއިން އެރަށެއްގެ ވާހަކަތަކާ، ސަގާފަތާ، އާދަކާދަތަކާ، ތަރިކައިގެ ތާރީހު އުނގެނި ލިޔެ، އެރަށަކަށް ހާއްސަވާ މައުލޫމާތުތައް ދަސްކޮށް، ރައްކާތެރިކަމާއެކު އަންނަން އޮތް ޖީލަށް ފޯރުކޮށްދޭނެ ފަރާތްތަކެއް މި މަޝްރޫއުގެ ތެރެއިން ތަމްރީން ކުރެވޭނެ. މީގެ މަގްސަދަކީ ކޮންމެ ރަށެއްގެ ވެސް އަމިއްލަވަންތަ ތާރީހަކާ އާދަކާދަތައް އެ ރަށެއްގެ މީހުން އަތުން ލިޔެވި، އެ މައުލޫމާތުތައް ނެތިގެން ނުދާނެ ފަދަ ނިޒާމެއް ގާއިމްކުރުން. އަދި އެފަދަ ސަގާފަތެއް ވެސް ދެމެހެއްޓުން. މި މަޝްރޫއުގެ ދަށުން ތަމްރީން ކުރެވޭ ފަރާތްތަކަކީ އެ ރަށެއްގެ ތަރިކައިގެ ބަލަދުވެރިންގެ ގޮތުގަ ވެގެންދާނެ. މި މަޝްރޫއުގެ ތެރެއިން ވެސް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ 10 މީހުން ހަމަ ތަރިކަވެރިންގެ ގޮތުގަ ތަމްރީންކޮށް މި މަސައްކަތަށް ހާއްސަ ކުރެވިގެންދާނެ. ދެން ރަށްވެހި އާސާރުތަކުގެ ސަގާފަތް އުފެއްދުމުގެ ގައުމީ މަޝްރޫއެއް ވެސް އެބަ ކުރިއަށްދޭ. މީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ދާރުލް އާސާރުތައް އުފައްދަން އެނގޭ ބަޔަކު ތަމްރީން ކުރުމާ، ދާރުލް އާސާރު ހިންގުމުގެ ސަގާފަތެއް އަށަގެންނެވުމުގެ ގޮތުން ހިންގޭ މަޝްރޫއެއް. މީވެސް ހަމަ ކައުންސިލްތަކާ، ޖަމްޢިއްޔާތަކާ، ޖަމާޢަތްތަކާ އަދި އަމިއްލަ ފަރުދުންނާ ގުޅިގެން ކުރިއަށްގެންދާ މަޝްރޫއެއް. ގުދުރަތީ އަދި ސަގާފީ ތަރިކައިގެ މާއްދީ އަދި މައުނަވީ ހެކިތައް ރައްކާތެރިކަމާއެކު ބަލަހައްޓާނެ ތަންތަން އުފެއްދުމުގެ ގާބިލްކަން އަށަގެންނެވުމަށް ހިންގޭ މަޝްރޫއެއް. މިހާރު ވަރަށް ގިނަ ރަށްރަށުގަ އެބަ ހުރޭ އެ ރަށްރަށަކަށް ނިސްބަތްވާ މާނަވީ ސަގާފީ ތަރިކަތައް. އެހެންވީމަ އެ ތަރިކަތައް މި އުފެއްދުމަށްޓަކާ އެ ފަރާތްތަކަށް ތަމްރީނުދީ، އެކަން ކުރާނެ ގޮތް ކިޔާދީ، ހަމަ ކުރީގެ ވެސް ޕްރޮގްރާމްތަކުގެ ގޮތަށް ކޮންމެ ރަށަކުން 10 ފަރާތެއް މިކަމަށް ހަމަ ތަމްރީނު އެބަ ކުރެވޭ. އެއާއެކު ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުގެ ތެރެއިން އެކިއެކި ރަށްރަށުގަ ގާއިމްކުރެވޭ ރަށްވެހި އާސާރުތައް މި މަޝްރޫއުގެ މޮޑެލް ޕްރޮޖެކްޓްގެ ގޮތުގަ ތަރައްގީ ކުރެވިގެންދާނެ. ދިވެހި ސަގާފަތަށް ހާއްސަ ސިފަތައް އެކުލަވާލުމުގެ ގައުމީ މަޝްރޫއު ވެސް ކުރިއަށް އެބަދޭ. މީ ހަމަ ސަގާފަތުގެ މާއްދީ އަދި މައުނަވީ ތަރިކަ މިޒަމާނުގެ އިލްމީ މިންގަނޑުތަކަށް ސިފަކުރެވި އޮނިގަނޑުކޮށް އޭގެ ދޭހަ އެކުލަވާލުމުގެ މަޝްރޫއެއް. މި ދިވެހި ތަރިކައިގެ ސިގްނޭޗަރ ރިސާޗް ޕްރޮޖެކްޓްގެ އިލްމީ އުފެއްދުންތަކާ ރާއްޖޭގެ ރަށްރަށުގެ ރަށްވެހި އާސާރުތަކުގެ ސަގާފަތް އުފެއްދުމުގެ ގައުމީ މަޝްރޫއާ އެކުލަވާލެވިގެން ކުރިއަށް ގެންދެވޭ މަސައްކަތެއް. މި މަސައްކަތުގެ ތެރެއިން ދިވެހި ސަގާފަތުގެ ހާއްސަ ސިފަތަކުގެ އިލްމީ ފްރޭމްވޯކްތައް ސިފަކުރެވިފައިވާ މެނުއަލްތަކާ ރިޕޯޓްތައް އެކުލަވާލެވި އާއްމުކުރެވިގެންދާނެ. ދެން ކުރީގަ ދެންނެވި ގޮތަށް ދިވެހި ތަރިކައިގެ ސިގްނޭޗަރ ރިސާޗް ޕްރޮގްރާމް ވެސް އެބަ ކުރިއަށް ގެންދޭ. މީ 50 ދިރާސާވެރިންނަށް ސްކޮލަޝިޕްގެ ގޮތުގަ ފުރުސަތު ދެވިގެން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގަ މާސްޓަރސް ޑިގްރީއަށް ރިސާޗް ސްޓަޑީޒްގެ ދާއިރާއިން ހާސިލް ކުރެވޭ ގޮތަށް ތައްޔާރުކޮށް ފަރުމާ ކުރެވިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމް. ދެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ނެޝަނަލް ބިއުރޯ އޮފް ކްލެސިފިކޭޝަންއަކީ ވެސް މިހާރު މި ވުޒާރާގެ ދަށުން ކުރިއަށް ގެންދާ އެއް މުއައްސަސާ. އެގޮތުން މިސް ގާނޫނަކުން އުފެދިގެން ކުރިއަށްދާ މުއައްސަސާއެއް. ފަންނީ އުފެއްދުންތައް ގިންތިކުރުމުގެ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެހިރާއްޖޭގަ އުފައްދާ އަދި ދިވެހިރާއްޖެއިން އެތެރެކުރާ ފަންނީ އުފެއްދުންތައް ގިންތިކުރުމާ، އެކަމާ ގުޅުންހުރި އެންމެހާ ކަންކަން ހިންގާ ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މުއައްސަސާ. އަދި ރާއްޖޭގެ ނެޝަނަލް އައިއެސްބީއެން އެޖެންސީގެ ހައިސިއްޔަތު ކުރަންޖެހޭ ކަންތައްތައް ހަވާލު ކުރުމަށް ވެސް ހަވާލުކޮށްފައިވާ އިދާރާއަކީ ވެސް މި އިދާރާ. އެންބީސީގެ ފަރާތުން ވެސް މި ކަންތައްތަކާ ގުޅޭގޮތުން ރައްޔިތުން ހޭލުންތެރިކުރުމަށް ކޮންމެ އަހަރެއްގެ ތެރޭގަ ވެސް އަދި މި އަހަރު ވެސް ކުރިއަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ރާވާފަ ހުރިކަން ފާހަގަކޮށްލަން. ދެން މިއަންނަނީ ނެޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް. މީ އާޓިސްޓިކް ފަންނުތަކަށް ޝައުގުވެރިވާ ހުރިހާ ދިވެހިންނަށާ، ސްކޫލް ނިންމާފަ އިތުރަށް ކިޔެވުމަށް ފުރުސަތު ލިބިފަނުވާ ޒުވާނުންނަށާ، އަދި ވަޒީފާ ލިބުން ދަތިވެފައިވާ އެކިއެކި ފަރުދުންނަށް އަމާޒުކޮށްގެން އާޓިސްޓިކް ފަންނުތައް އުނގަންނައިދިނުމުގެ މަސައްކަތްތައް ރާވާ ހިންގާ މުއައްސަސާ. އެންސީއޭގެ މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދުފުޅުތަކުގެ މަސައްކަތް ކުރިން ބަލަހައްޓަމުން ގެންގޮސްފަ ވަނީ، ޒުވާނުން ބާރުވެރިކުރުމާ މައުލޫމާތާ ފަންނާ ބެހޭ ވުޒާރާގެ ދަށުން ކަމަށް ވާތީ. އެ ކަންކަމާ ގުޅޭގޮތުން މިހާރު މި ވުޒާރާޔާ އެކީގަ މަސައްކަތްތަކެއް ކުރެވި، އެ މައުލޫމާތުތައް އަދާ ހަމަކޮށް، މަސައްކަތްތައް ފަށާގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް މިހާރު އަޅުގަނޑުމެން މިގެންދަނީ ކުރަމުން. ދެން ގައުމީ ކުތުބުޚާނާ. މި ގައުމީ ކުތުބުޚާނާ ނުވަތަ ނެޝަނަލް ލައިބްރަރީ އަކީ ހަމަ ވަރަށް ޒަމާނުއްސުރެ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހިނގަމުންދާ މުއައްސަސާއެއް. މިހާރު މި ވުޒާރާގެ ދަށުން މި މައިގަނޑު މަޤްޞަދުގެ ތެރޭގަ ދާއިރާތަކުގެ ޢިލްމީ ފޮތްތަކާ މައުލޫމާތުތައް އެއްކޮށް ދިވެހި މުޖްތަމަޢުގަ ކިޔުންތެރިކަން އިތުރުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަރުވާ އާލާކުރުމުގެ މުހިއްމު ދައުރެއް ނެޝަނަލް ލައިބްރަރީން އެބަ އަދާކުރައްވާ. މީގެ އިތުރުން ގައުމީ ކުތުބުޚާނާއަށް ތަކެތި ޖަމާކުރުމުގެ ގާނޫނުގެ ދަށުން ލިބޭ ތަކެއްޗާ، ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ޝާއިޢުކުރާ ދިވެހިރާއްޖެއާ ގުޅުންހުރި އެންމެހާ ލިޔުންތައް ރައްކާތެރިކަމާއެކު އެތަކެތި ބަލަހައްޓާ އަންނާން އޮތް ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގެ މުހިއްމު މަސައްކަތަކީ ވެސް ނެޝަނަލް ލައިބްރަރީ ނުވަތަ ގައުމީ ކުތުބުޚާނާއިން ކުރަމުންދާ މަސައްކަތްތައް. ހަމައެއާއެކު ނެޝަނަލް ބިބްލިއޮގްރަފީ އެކުލަވާލުމާ، ރާއްޖޭގަ ހިންގާ އެކި ކުތުބުޚާނާތައް ރަޖިސްޓްރީކޮށް، އެތަންތަން ހިންގާނެ އުސޫލުތައް ކަނޑައަޅާ ކުތުބުޚާނާގެ ދާއިރާގެ މުވައްޒަފުންނަށް ބޭނުންވާ ފަންނީ އެހީތެރިކަމާ ތަމްރީން ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ގައުމީ ކުތުބުޚާނާއިން ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރައްވާ. ގައުމީ ކުތުބުޚާނާގެ ފަރާތުން ކުރައްވަމުން ގެންދާ މައިގަނޑު މުހިއްމު މަސައްކަތުގެ ތެރޭގަ ސިޓީތަކުގަ ޒަމާނީ ލައިބްރަރީތަކެއް ޤާއިމްކޮށް އުނގެނުމާ ދިރާސާކުރުމުގެ ރޫޙު ޒުވާން ޖީލްތަކުގަ އަށަގެންނެވުމާ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ނެޝަނަލް ލައިބްރަރީގެ ގޮތްޕެއް ޤާއިމްކުރުމާ މިފަދަ މުހިއްމު މަސައްކަތްތައް އެބަ ހިމެނޭ. އެގޮތުން އަޅުން ހަމަ އަޅުން ފާހަގަކޮށްލާނަން މިގޮތުން ފުވައްމުލައް ސިޓީ އަދި އައްޑޫ ސިޓީގަ ގައުމީ ކުތުބުޚާނާގެ ގޮފި ޤާއިމްކުރުމަށްޓަކާ މިހާރު އިމާރާތްކުރުމަށްޓަކާ ބިންގާ އެޅި ކުރިއަށް އެބަދޭ. އަދި 2026 ވަނަ އަހަރު ޤާއިމްކުރާ ލައިބްރަރީތަކުގެ ހުރި ރަށްރަށުގަ ހުރި އިމާރާތްތައް ބަދަލުކޮށްގެން ލައިބްރަރީތައް ޤާއިމްކުރެވިދާނެ ތަންތަން ބަލާ، އެގޮތުން އިމާރާތް އެންމެ އަވަހަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް ފާހަގަކުރެވިފައިވާ ހަ ރަށެއް. އެ ރަށްރަށަށް ގޮސް ތަނުގެ ހާލަތު ބަލާ ކުރަން ހުރި ކަންކަން ކުރުމަށްޓަކާ މިހާރު މަސައްކަތް ފަށައިގެން މިވަނީ. އޭގެ ތެރޭގަ ހއ. އިހަވަންދޫ، ހއ. ކެލާ، ނ. ކެނދިކުޅުދޫ، އދ. މަންދޫ، ދ. މީދޫ އަދި ތ. ބުރުނި ފާހަގަކޮށްލަން. ދެން މިއޮތީ ގައުމީ އަރުޝީފް. ގައުމީ އަރުޝީފަކީ ވެސް ގާނޫނުގެ ދަށުން އުފެދިފައިވާ މުއައްސަސާއެއް. މިތަނުގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ދައުލަތުގެ މުހިއްމު ލިޔެކިޔުންތަކާ، ރިކޯޑްތަކާ، ފޮޓޯ ފަދަ ތަކެތި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ރައްކާތެރިކަމާއެކު ބެލެހެއްޓުމާ، އާއްމުންނަށް އެތަކެތި ފަސޭހައިން ލިބޭނެ އަދި ބެލޭނެ އިންތިޒާމް ހަމަޖެއްސުން. ދައުލަތުގެ މުއައްސަސާތަކުގެ ރިކޯޑްތައް ބަލަހައްޓާނެ ގޮތުގެ އިރުޝާދުވެސް ދެއްވަނީ މި މުއައްސަސާއިން. އަދި ނައްތާލަންޖެހޭ ލިޔުންތައް ކަނޑައަޅުއްވާ، އަރުޝީފް ކުރެވޭ ތަކެތީގެ ފިކުރީ މުދަލުގެ ހައްގުތައް ހިމާޔަތްކުރުން ވެސް މި އިދާރާގެ ޒިންމާގެ ތެރޭގަ ހިމެނޭ. މި އިދާރާއިން ކުރަމުންދާ މުހިއްމު މަސައްކަތުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޑިޖިޓަލް ނެޝަނަލް އާކައިވް ޕްރޮޖެކްޓް. މި ސަރުކާރުގެ ހުރިހާ އިދާރާއެއްގެ ހުރިހާ ލިޔެކިޔުންތަކެއް ހިމެނޭ ޑިޖިޓަލް ނެޝަނަލް އާކައިވެއް ގާއިމްކުރުމަށް ގާނޫނެއްގެ ދަށުން ލިޔެކިޔުން އެ އާކައިވްގަ ރައްކާކޮށް ބެލެހެއްޓޭނެ ނިޒާމެއް ގާއިމްކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. މައިގަނޑު ގޮތެއްގަ މި އިދާރާތަކުގެ މަސައްކަތްތައް މި އިދާރާތަކުގެ މަސައްކަތްތައް ބަހާލެވިފައިވާގޮތް ނުވަތަ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތައް ބަޔާން މި ކޮށްލެވުނީ. ދެން މިހާ ހިސާބުން ތިބޭފުޅުންގެ އެހެން ތިބޭފުޅުންގެ ސުވާލުތަކަށް މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން. ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދެ ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަނާތް މީ ޕީއެސްއެމް ނިއުސްއިން. އަޅުގަނޑު ދެ ސުވާލެއް އެބަ. މިހާރު އަޟްޙާ ޢީދު ވަރަށް ކައިރިވެފަ މިއޮތީ. ދެން މިއަހަރު ގައުމީ ފެންވަރުގަ އީދު ފާހަގަކުރާނެ ރަށްތައް ކަނޑައެޅިފަތޯއޭ؟ މިހާރު ވަނީ ކިހާ ހިސާބަކަށްތޯއޭ އެ މަސައްކަތް އޮތީ؟ ދެން ފާހަގަ ކުރައްވައިފި ދާރުލް އާސާރުގެ ވާހަކަ. މީގެ ކުރިން ވުޒާރާއިން ވަނީ ވިދާޅުވެފަ ދާރުލް އާސާރު އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނެ ވާހަކަ. ކިހާ ހިސާބަކަށްތޯއޭ އެ މަސައްކަތްތައް މިހާރު އޮތީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ، މިއަހަރުގެ އަޟްޙާ ޢީދު ވެސް ހަމަ ގައުމީ ފެންވަރުގަ އެހެން އަހަރުތަކޭ އެއްފަދައިން ތިން ރަށެއްގަ ފާހަގަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ ނިންމާފަ. އަދި މިހާރު މިވަނީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް އެކަމާ ގުޅޭގޮތުން ޕްރޮޕޯސަލް ހުށައެޅުމަށް އަޅުގަނޑުމެން ލިޔުން ފޮނުވާފަ. އަޅުން ހަނދާންވާގޮތުން މިއަދު މީ އެންމެ ފަހު ދުވަސް ކަމަށް ލަފާ ކުރެވެނީ. އިނގޭތޯ؟ އެހެންމަ އެ ޕްރޮޕޯސަލްތައް އަޅުގަނޑުމެން އިވެލުއޭޓްކޮށް، އޭގަ ހުރި ޕްރޮޕޯސަލްތަކާ ކަންތައްތައް ބެއްލެވުމަށް ފަހުގަ އަޅުމެންގެ ޓީމުން ނިންމާނެ އެ ހޮވޭ ފަރާތަކަށް އެ ތިން ރަށުގަ އަޟްޙާ ޢީދު ފާހަގަކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދާ ގޮތަށް މިވަނީ ކަނޑައެޅިފަ. ދެން މި އަޅުމެން ކަނޑައަޅާފަ އެބައޮވޭ އަޟްޙާ ޢީދު ފާހަގަކުރުމުގަ ކޮންމެ ރަށެއްގަ ވެސް ޢީދު ފާހަގަކުރުމުގަ ކުރިއަށް ގެންދަން ޖެހޭނެ ޕްރޮގްރާމްތަކާ، ޢީދު ފާހަގަކުރުމުގަ ބަލަންޖެހޭ މިންގަނޑުތަކާ، ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ، އަދި ޢީދު ފާހަގަކުރުމުގަ ހުރިހާ ގޮތަކުން ވެސް އެ ފަރާތްތަކުން ވިސްނަންޖެހޭ މުހިއްމު ކަންތައްތައް. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ ރަށަކުން ވެސް އަދި މުޅި ރާއްޖޭގަ ވެސް ޢީދު ފާހަގަކުރަމުންދާއިރު ހަމަ އެ އުސޫލުތަކާ އެ ކަންތައްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހުރިހާ ރަށެއްގަ ވެސް ޢީދު ފާހަގަކުރެވިގެންދާނެ ކަމަށް. ދެން ދެވަނަ ސުވާލެއް ގޮތުގަ ފާހަގަކޮށްލެއްވި ދާރުލް އާސާރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ނުވަތަ އިތުރަށް ފުރިހަމަކޮށް މިހާރަށްވުރެ ހަރުދަނާ ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުމެން ހަމަ ކުރިއަށް އެބަ ގެންދަން. އިނގޭތޯ؟ އެގޮތުން މިހާރު ތި ފާހަގަކުރެއްވި ގޮތަށް ދާރުލް އާސާރަށް މުހިއްމު ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. އެންމެ ފުރަތަމަ ކަމަކީ ހުޅުވާފަ ހުންނަ ގަޑިތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް. ދެވަނަ ކަމަކީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ދާރުލް އާސާރެއްގަ ހުންނަން ޖެހޭ އެ މުހިއްމު ކަންތައްތައް ހިފެހެއްޓުން ނުވަތަ އެ ހިސާބަށް އަޅުގަނޑުމެންގެ ދާރުލް އާސާރު ވެސް ގެންދިއުން. އަދި ހަމައެއާއެކީގަ މި އެތަނުގަ ހުންނަ ތަކެއްޗަކީ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓޭނެ ތަކެތި ކަމަށް ކަނޑައަޅާ، އަދި އެ ކަމަށް ކުރަންޖެހޭ މަސައްކަތަކީ ވެސް އަޅުމެން ހަމަ ކުރަންޖެހޭ ކަމެއް. އަދި ހަމައެހެންމެ ދާރުލް އާސާރުގެ ތެރޭގަ ހުރި ތަކެތީގެ ރައްކާތެރިކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ވެސް އެބަ ކުރިއަށް ގެންދަން. އެހެންވީމަ، މިކަމަކީ ހަމަ ކެނޑި ނޭޅި ކުރަމުންދާ ކަންތައްތައް އަދި ކުރިން އޮތް ތަނުގަ އެ ދާރުލް އާސާރަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ އަދި އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ގެންނަން ޖެހޭ މުހިއްމު ބަދަލުތައް އަޅުގަނޑުމެން ގެންނަމުންދާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލްއިން. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ މި ދެން މިނިސްޓަރ އާޓްސް ކަލްޗާ ހެރިޓޭޖާ މި ހަވާލު، ހީނާ ވަލީދު މި ހަވާލުވި ފަހުން މި އަޅުގަނޑު އަހާލާ ހިތްވަނީ ގަލުވަޑާމާ އަތިރިކަރުމުގެ މަސައްކަތާ ހުނަރުތަކުގެ މި ޕްރޮގްރާމްތަކެއް ހިންގުން މުހިއްމޭ. މި ފާހަގަކުރީ މި އަހަރު ރާއްޖެ ތެރެއަށް ބަލާލާއިރުގަސް މީގެ ކުރީ ޒަމާންތަކަށް ބަލާލާއިރުގަސް ގަލުވަޑާމާ އަތިރިކަރުމު ކަމުގެ މަސައްކަތްތެރިކަމު ދިވެހިންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ގޮސްފައެވެ. އެހެންމަ އެފަދަ ފަރާތްތަކަށް އަދި މިހާރުވެސް ޒުވާނުންގެ ތެރޭގަ މި ކޮންމެ މުހިއްމު ކަމެއް ކަމަށް ގިނަ ބަޔަކު ދެކޭތީވެ މި ކަމަށް ކޮންކޮން މަސައްކަތެއްތޯ ކުރެވެނީ. ދެން ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ މާލެ ސިޓީ ކައުންސިލުން އެންމެ ފަހުން ކުރި މަސައްކަތުގެ ތެރޭގަ ފާހަގަވީ މަގުމަތީގަ ނަންބޯޑު ބެހެއްޓިއިރު، ކޮންމެ އަކުރަކާ ފިއްޔަކާ އަދި ސުކުންތައް ވެސް ވަރަށް ބޮޑަށް ގަޑުބަޑު ވެފަވާކަން. ދެން މިފަދަ ކަންތައްތަކަށް މިނިސްޓްރީގެ ލެވެލްގަ ކޮންކޮން ކަންތައްތަކެއްތޯއޭ ކުރެވޭނީ ރަނގަޅު ކޮށްލުމަށް؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ގަލުވަޑާމާ އަތްތެރި މަސައްކަތްތެރި، މުހިއްމު، މި ހަމަ ގައިމުވެސް އަނެއްހެން ދަންނަވާ ކަމަށް ވެއްޖާ ވަރަށް މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. މީގެ ކުރިން ވެސް އެބަހުރި މިފަދަ، ހަމަ، ތަމްރީން ޕްރޮގްރާމްތަކާ އަދި، މިކަހަލަ ކަންތައްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހިނގާފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިހާތަނަށް ކުރިއަށް ގެންދެވިފަ ހުރި މިފަދަ ޕްރޮގްރާމްތައް ނުވަތަ ޕްރޮޖެކްޓްތަކަށް، ރިއާޔަތްކޮށް އަދި، އިތުރަށް ފުރިހަމަކޮށް އިރާދަކުރެއްވިޔާ ކުރިން އެތަނުގަ މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ ޕްރޮގްރާމްތައް އިރާދަކުރެއްވިޔާ އަޅުމެން ކުރިއަށް ގެންދާނަ. ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް ވެސް މި ފާހަގަ ކުރެވުނު މި އެ އަދި އަޅުގަނޑު މި ވުޒާރާއާ ހަވާލު ނުވަނީސް އިނގޭތޯ މި ނަންބޯޑުތަކުގެ މައްސަލަ އިނގޭތޯ. ދެން، އަޅުގަނޑުމެންނަށް މިހާތަނަކަށް ނަންބޯޑްތަކާ ގުޅިގެން އެއްވެސް ފަރާތަކުންނެއް އެއްވެސް ކަހަލަ ކޮންސަލްޓެންސީއެއް ނުވަތަ އަޅުގަނޑުމެންގެ އެހީތެރިކަމެއް ހޯދަން، ރީޗްކޮށްފައެއް ނުއެއްވޭ. އެހެންވީމަ، މި ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނާ ހަމައަށް އަންނަ ކޮންމެ ފަރާތަކަށްވެސް އެގޮތުން ދޭންޖެހޭ ހުރިހާ އެހީތެރިކަމަކާ އެއްބާރުލުމެއް އަޅުމެން ދޭނަން. އަދި މިހާރު އިރާދަކުރެއްވިއްޔާ އެކަޑަމީގެ ފަރާތުން، ދިވެހި ބަހުގެ އެކަޑަމީގެ ފަރާތުން މިހާރު އެ މަސައްކަތްތައް އެ ހުންނަންވާ ގޮތާ، އަދި ނަންބޯޑްތަކުގަ ލިޔުން ހުންނަންވާނެ ގޮތާ، ލެޓިނުން ހުންނަންވާނެ ގޮތާ، ދިވެހި ބަހުން ހުންނަންވާނެ ގޮތާ، މިކަންކަމާ ގުޅޭ މައުލޫމާތު އެ ފަރާތްތަކާ ހިއްސާ ކުރެވި މިހާރު އެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށް. އައްސަލާމު ޢަލައިކުމް. އޭކޭއެމްވީގެ ފަރާތުން އަޅުން ޖިނާން. އަޅުންގެ ފުރަތަމަ ސުވާލަކީ، މިއަދުގެ ޒުވާން ޖީލުގެ މެދުގަ ދިވެހި ބަހަށް އޮންނަ ލޯބި އިތުރުކޮށް، އަދަބިއްޔާތަށް އަހުލުވެރިކުރުމަށްޓަކާ މިނިސްޓްރީން އެންމެ އިސްކަމެއް ދީގެން ކުރިއަށްގެންދާނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އަޅުންގެ ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި ތާރީހީ އަދި އާސާރީ ތަންތަން މިހާރަށްވުރެ ބޮޑަށް ހިމާޔަތްކޮށް، އެތަންތަނުގެ މައުލޫމާތު ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ވޭތޯ؟ އެހެންކަމަށް ވާނަމަ އެއީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުޑަކުދިންނަކީ ހަގީގަތުގަ މި އަންނަން އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ، ތާރީހާ، ސަގާފަތާ މި ތަރިކަތައް ގެންގޮސް ދޭން ތިބި ކުދިން. އެހެންވީމަ، އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ޕްރޮގްރާމްތައް ހިންގުން ނުވަތަ ކުޑަކުދިން އެންމެ ގަޔާވާ ގޮތަށް މި މައުލޫމާތުތައް ފޯރުކޮށްދެވިގެން ނޫނީ ހަގީގަތުގަ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންނަކަށް މިކަންކަން ދަމަހައްޓާ މިކަން ކުރިއަރުވާ އާލާއެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް މަގްސަދަކަށް އެބަވޭ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން އެއީ ސްކޫލްތަކުގަ ކަމުގަ ވިޔަސް އަދި އެހެނިހެން ގޮތްގޮތުން ކަމަށް ވިޔަސް ކުޑަކުދިންނަށް ދިވެހި ބަހާ ބެހޭ ރަނގަޅަށް ވާހަކަ ދެއްކުން ނުވަތަ ދިވެހި ބަހުން އެންމެ ފުރިހަމަ ގޮތަކަށް ވާހަކަ ދެއްކޭނެ ގޮތްތައް ކިޔާދީ، މިފަދަ ތަފާތު އެކި އެކި ހަރަކާތްތައް ހިންގުން. މިހާރުވެސް އޮންލައިން ޕްރޮގްރާމްތައް ވެސް، ކުރިއަށް އެބަދޭ. ސްކޫލްތަކާ ގުޅިގެން ވެސް ދިވެހި ބަހުގެ އެކަޑަމީގެ ފަރާތުން ވަރަށް ގިނަ ހަރަކާތްތައް އެބަ ރާވާ ހިންގާ. އަދި ހަމައެއާ އެކީގަ، ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ކިޔަވައިދެއްވާ ޓީޗަރުން ތަމްރީން ކުރުމާ ޓީޗަރުންނަށް އެ ކުދިންނަށް ފަހުމްވާނެ ގޮތަށް ފަސޭހައިން ދޭހަވާނެ ގޮތަށް އަދި އެކުދިން ޝައުގުވެރިވާނެ ފަދަ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ޕްރޮގްރާމްތައް ރާވާ ނުވަތަ ކްލާސް ތެރޭގަ ކިޔަވައިދިނުމުގެ ދާއިރާގަ މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުމާ ގުޅޭގޮތުން މިހާރުވެސް ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. އާދެ، ތެދެއްމެ، މި ޒަމާނާ އެއްގޮތްވާ ގޮތުގެ މަތީން މިއަދު އަޅުގަނޑުމެން ކުދިންނަށް ދިވެހި ބަސް ދަސްކޮށްދެވޭނެ ގޮތާ، ދިވެހި ތާރީހާ، ދިވެހި ސަގާފަތާ، ދިވެހިންގެ އާދަކާދަތައް، އެ ކުދިންނަށް ގަޔާވެގެން ޝައުގުވެރިވެގެން، އެކަމަށް ޝައުގުވެރިކަން އުފެދިގެން ކިޔެވޭނެ ގޮތަކަށް ނުވަތަ ދަސްވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކާ އަޅުމެންގެ މަސައްކަތްތައް ބައްޓަން ކުރަން ޖެހޭ. އެހެންމަ އިރާދަކުރެއްވިޔާ ކުރިން ތަނުގަ މިކަމުގެ ދިރާސާތައް ވެސް ކުރެވިގެންދާނެ. އަދި ހަމަ އެހެންމެ، މިއާ އެކު އެކީގަ ހަމަ އަޅުގަނޑުމެން މިހާރުގެ މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދާ ގޮތް އިތުރަށް ރިވިއުކޮށް، ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް، ކުޑަކުދިންނަށް ނުވަތަ މި އަންނަން އޮތް ޖީލްތަކަށް މި ތަރިކަތައް އެންމެ ފުރިހަމަ ގޮތުގަ ގެންގޮސް ދެވޭނެ ގޮތަކަށް މަސައްކަތްތައް ބައްޓަން ކުރުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތައް ގެންނާނަން. އަޅުމެންގެ މި ދާއިރާގަ އެބަ ތިބި ފަންނީ ވަރަށް ގާބިލް ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން. ކޮންމެ މުއައްސަސާއެއްގަ ވެސް ވަރަށް ދުވަސްވީ އަދި ދިވެހި ބަހާ ތާރީހާ ސަގާފަތަށް ޚިދްމަތް ކުރެއްވި ވަރަށް ތަޖުރިބާކާރު ވަރަށް ގާބިލް މި އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންގެ ގޮތުގަ ފާހަގަކުރެވޭ މުހިއްމު ބޭފުޅުން އެބަ މަސައްކަތް ކުރައްވާ. ހަމައެއާ އެކީގަ އަޅުގަނޑުމެން ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ މިކަން ކުރިއަށް ގެންދެވޭނީ ކިހިނެއްތޯ ބަލާ ދިރާސާކޮށް، މީގެ ތެރޭގަ މި ބައިތައް ވެސް ހިމަނައިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކަށް މަސައްކަތްތައް ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ ފަރުމާކޮށްގެން ކުރިއަށް ގެންދާނެ. އިނގޭތޯ؟ އައްސަލާމު އަދި ޢަލައިކުމް. ސުވާލު ކުރެއްވި ކަންނޭނގެ ދެއްތޯ؟ ރިޕީޓް ކޮށްލެވިދާނެތޯ؟ މިހާރު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހުރި ތާރީހީ އަދި އާސާރީ ތަންތަން މިހާރަށްވުރެ ބޮޑަށް ހިމާޔަތްކޮށް، އެތަންތަނުގެ މައުލޫމާތު ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިފައިވާތޯ؟ އެހެންކަމަށް ވާނަމަ އެއީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، މި ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުރި މިފަދަ ތަންތަން ހިމާޔަތް ކުރުމަށްޓަކާ އަދި އެ މުހިއްމު މައުލޫމާތުތައް ވީހާވެސް އެތަންތަނާ ބެހޭގޮތުން ލިބޭނެ ގޮތް ފަހިކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެމުން އެބަދޭ. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި މަސައްކަތްތައް ފުޅާކުރާނަން. މިހާރުވެސް ހޭލުންތެރިކުރުމުގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަ ހިނގޭ ރަށްރަށުގަވެސް އަދި މާލޭގަވެސް އެ ފަރާތަކަށް އަމާޒުކުރެވިގެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޝާޒްލީން ދަ ޕްރެސް ނޫހުން. އަޅުގަނޑުގެ ސުވާލަކީ، ބަންޑާރަ މިސްކިތް ހުރި ބިމުގަ ޒަމާނީ ބޮޑު މިސްކިތެއް އަޅަން ނިމުމާ ގުޅިގެން އާއްމުންގެ ވަރަށް ބޮޑު ފާޑުކިޔުމެއް އަމާޒުވެގެން ދިޔަ. ދެން މި ކަންބޮޑުވުންތަކާ ގުޅިގެން އިސްލާމިކް މިނިސްޓަރ ވިދާޅުވެފަ މިވަނީ، ބަންޑާރަ މިސްކިތް ހުރި ތަނުގަ އާ މިސްކިތެއް އަޅަން ނިންމީ، ރާއްޖޭގެ އާސާރީ ތަރިކައިގެ މިސްކިތްތަކުގެ ލިސްޓުގަ އެތަން ހިމެނިފާ ނުވާތީއޭ. އެމަ މިހާރުވެސް ރާއްޖޭގެ އާސާރީ ތަރިކައިގެ މިސްކިތްތަކުގެ ލިސްޓުގަ ބަންޑާރަ މިސްކިތް ހިމެނިފަ ނުވޭތޯ، ނުވާކަމުގަ ވާނަމަ އެ ލިސްޓުގަ އެ މިސްކިތް ހިމެނުމުގެ އެއްވެސް ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބުގަ ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ތަރިކަޔާ ސަގާފަތަށް ނުވަތަ މިފަދަ މުހިއްމު ތަންތަނަށް ގެއްލުންވާ ގޮތަށް އެއްވެސް ކަމެއް ސަރުކާރަކުން ކުރިއަކަށް ނުގެންދަވާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި ތި މައްސަލާގަ އިތުރަށް އަޅުގަނޑުމެން އިސްލާމިކް މިނިސްޓްރީއާ އެކީގަ ވާހަކަ ދައްކާ، އެއަށް ހޯދަންޖެހޭ މުހިއްމު ހައްލުތައް އިރާދަކުރެއްވިއްޔާ ހޯދާނެ. އިނގޭތޯ؟ އަޅުން ފަސްދޫން އަސްލު ޓީވީ. އަޅުގަނޑުގެ ހަމަ ދެ ސުވާލެއް. މި ފުރަތަމަ ސުވާލަކީ މި ވިދާޅުވެއްޖެ މި ރަށްރަށުގަ ދާރުލްއާސާރުތަކެއް މި އަޅާ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. ދެން ކިހާ ތާކުތޯ އެ މަސައްކަތް ފެށޭނީ ރަށްރަށުގަ މި ދާރުލްއާސާރުތައް އެޅުމުގެ މަސައްކަތް؟ ދެން ދެވަނަ ސުވާލަކީ މެރިޓައިމް އޭޝިއާ ހެރިޓޭޖުގެ މަސައްކަތްތަކެއް ކުރާ ވާހަކަ މި މިނިސްޓަރ ފާހަގަކުރައްވާފައިވާއިރުގަ މިހާރު ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ 18 ރަށެއް އަޅުގަނޑު ހަނދާންވަނީ ވިދާޅުވި 18 ތަނެއްގެ މަސައްކަތް ނިމިފަވާ ކަމަށް. މި ކޮންކޮން މަސައްކަތްތަކެއްތޯ އެ ކުރިއަށްދަނީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިނގޭތޯ. މި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ދާރުލް އާސާރުތައް ގާއިމްކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެން މި ރަށްވެހި އާސާރުތައް ގާއިމްކުރުމަށްޓަކާ ހުރިހާ ރަށެއްގަވެސް މިހާރު މިދަނީ އެކަމަށް ބޭނުންވާ ފަންނީ މީހުން ތަމްރީން ކުރުމުގެ މަސައްކަތްތައް. އެހެން ފަންނީ މީހުން ތަމްރީން ކޮށް ނިމުމާ އެކީގަ އެ ކޮންމެ ރަށެއްގަވެސް މިސާލަކަށް އެ ރަށެއްގަ ހުރެދާނެ ވަކި ކަހަލަ އެ ރަށަކަށް ނިސްބަތްވާ ވަކި ކަހަލަ އާސާރުތަކެއް. އެހެންވީމަ އެ ކޮންމެ ރަށެއްގަ ތަފާތު ކޮންސެޕްޓަކަށް ކަންނޭނގެ މީތި ދާނެ. އެހެން މިސާލަކަށް އެ ރަށަކާ ގުޅޭ ގޮތުން އެ ރަށެއްގެ ރައްޔިތުން އެ ބޭނުންވާ ގޮތަކަށް އެ އާސާރުތައް ގާއިމް ކުރުމުގެ މި މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. އިނގޭތޯ؟ ދެން ދެންމެ ތި ފާހަގަ ކުރެއްވީ މެރިޓައިމް އޭޝިއާގެ ވާހަކަ ދެއްތޯ؟ އާދެ، މި ޒަމާނީ ވަސީލަތްތައް ބޭނުން ކޮށްގެން މި ކަންކަން ޑޮކިއުމެންޓް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް މިދަނީ. އިނގޭ، އެގޮތުން ވަކި ވަކި ފޮޓޯތައް ނެގުމާ، 3D ސްކޭން ކުރުމާ، މިކަހަލަ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. އިނގޭތޯ؟ އެ ދާއިރާއިން ވެސް. ދެން އަޅުމެން މިހާރު މި ވިސްނަނީ އިރާދަކުރެއްވިޔާ ކުރިން އޮތް ތަނުގަ އޮންލައިން ޑޭޓާބޭސްއެއްގެ ތެރެއިން މި ހުރިހާ މައުލޫމާތުތަކެއް ހުރިހާ ރައްޔިތުންނަށް ފެންނަން ހުންނާނެ ގޮތަކަށް އެ މައުލޫމާތުތައް ޝާއިޢުކުރުން. އަޅުގަނޑު ޝަފާ އެމްއެމްޓީވީން. އަޅުގަނޑު ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ މި ޔުނެސްކޯ ވޯލްޑް ހެރިޓޭޖް ލިސްޓް އަދި އިސެސްކޯ ލިސްޓުގަ ރާއްޖޭގެ އާސާރުތައް ހިމެނުމަށް ވަރަށް ހަލުވިކަމާއެކު މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ކުރިން ވުޒާރާއިން ފާހަގަކުރައްވާފަވޭ. ދެން ރާއްޖޭގެ ތަރިކައިގެ ފުރަތަމަ ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތްވެސް ހަމަ ކުރަމުން ދާ ކަމަށް ތިބޭފުޅުން ވިދާޅުވެފަ އެބަވޭ. ދެން، މިކަންކަން އަދިވެސް ފުރިހަމަވެފަ ނުވަނީ ކީއްވެގެންތޯ؟ އަދި މިކަމުގެ އެންމެ ފަހުގެ އަދާހަމަ މައުލޫމާތު އަދި ފުރިހަމަ ކުރެވޭނެ ކަމަށް މި ލަފާކުރާ ތާރީހަކީ ކޮބާތޯ ނޫނީ މުއްދަތެއް ހޭދަވާނީ ކަމަށް މި ލަފާކުރެވޭ މުއްދަތަކީ ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަކީ ދިވެހި ގައުމިއްޔަތަށް ވަރަށް އިސްކަންދޭ ސިޔާސަތުތަކެއް ގެންގުޅުއްވާ ސަރުކާރެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ވުޒާރާއަކީ ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމުގެ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ވުޒާރާއެއް ކަމަށް ވާއިރުގަ، އެހެން ނަމަވެސް ހަމަ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް މީ އެކަށީގެންވާ ނަތީޖާތަކެއް ނުފެންނަ ކަމަށް. ދެން މިސާލަކަށް ބަލާލާއިރުގަ، ސްކޫލް ކުދިންގެ ގައުމިއްޔަތު މާއްދާ އެންމެ ރަނގަޅަށް ކިޔަވާ ނުދެވުން، ދެން ދިވެހި އިސްވަރާ ދިވެހި ތަރިކަ ދިރާސާކުރާ މަރުކަޒުގެ މަސައްކަތްތައް މަދުކަން އެބަ ރައްޔިތުން ފާހަގަކުރޭ. ދެން މެންޑޭޓަށް އައި ބަދަލުތަކާ އެއްކޮށް މި މަސައްކަތް އިތުރު ހީނަރުކަމެއް ނާންނާނެ ކަމުގެ ޔަގީންކަން، މި ވަޒީރު ކިހާވަރަކަށް ދެއްވާނަންތޯ އަދި ތައުލީމީ ވުޒާރާއާ ގުޅިގެން މިފަދަ މައްސަލަތައް ހައްލުކުރުމަށް ކިހާވަރަކަށް މަސައްކަތް ކުރަމުން އެބަ ދޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ފުރަތަމަ ތި ފާހަގަ ކުރެއްވީ، ޔުނެސްކޯގެ ތަރިކައިގެ ލިސްޓުގަ ރާއްޖޭގެ އާސާރުތައް ހިމެނުމާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ފަށަމުން ދެންނެވި ވާހަކައިގެ ތެރޭގަ އެ ސުވާލު ހަމަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދެއްވިއްޖެ ކަންނޭނގެ. އެގޮތުން މިހާރު ހިރިގަލުގެ އަނެއް މިސްކިތްތައް ހިމެނުމާ އަދި އޭގެ އިތުރުން، މިހާރު އެ ޑޮޒިއާ ހުށައަޅައިގެން، މިކޮޅަށް އެބޭފުޅުންގެ ޓީމް ވަޑައިގެން އެ ތަންތަން މިސްކިތަށް ބައްލަވާ ލައްވާ އަދި އެކަންކަމުގަ ކުރިއަށް ދާންޖެހޭ ގޮތުގެ މަތިން އަޅުމެން މަސައްކަތްތައް ކުރިއަށް އެބަ ގެންދަން. ދެންމެ ތި ފާހަގަކުރެއްވީ މި ދަފްތަރު ބެލެހެއްޓުމުގެ ވާހަކަ އިނގޭތޯ؟ ދެން ދިވެހި ތަރިކައިގެ ލިސްޓެއްގެ ވާހަކަ ވެސް ފާހަގަ ކުރައްވައިފި އިނގޭތޯ؟ އެއީ ދަފްތަރެއް 2019 ވަނަ އަހަރުގެ ތެރޭގަ ދިވެހި ތަރިކައިގެ ލިސްޓެއް ޝާއިޢު ކުރެވިފަ. އެހެންނަމަވެސް، މިފަދަ ލިސްޓުތަކަކީ އަންނަމުންދާ ބަދަލުތަކާއެކީގަ އަބަދުވެސް އަޕްޑޭޓް ކުރެމުންދާނެ ލިސްޓުތަކެއް. އެހެންވީމަ މި ދަފްތަރުވެސް އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން އަޕްޑޭޓްކޮށް، އެ ދަފްތަރު އަޕްޑޭޓް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުރޭ. މައުލޫމާތުތައް ކަށަވަރުކުރުމާ، އެ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރުކުރުމާ އެކު އެކީގަ އެޔަށް ގެންނަންޖެހޭ، ހަމަ މި ލިސްޓް ކުރުމަށްޓަކާ، ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުން. އެހެންވީމަ އެ މަސައްކަތްތަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ ދަފްތަރު ވަރަށް އަވަހަށް އަޅުމެން އަޕްޑޭޓް ކުރާނެ އިނގޭތޯ. ދެން ގައުމިއްޔަތުގެ މާއްދާޔާ ގުޅޭގޮތުން ދެންމެ ތި ފާހަގަކުރެއްވި ސުވާލަކީ ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް، ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް ގޮތުގަ، އަޅުން ފާހަގަކޮށްލަން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް މި ދިވެހި ގައުމިއްޔަތު ދިރުވާ އާލާކުރުމަކީ އިނގޭތޯ. އެހެންވީމަ، މިއާ ބަދަލާއެކީގަ އިރާދަކުރެއްވިއްޔާ އެކަން އިތުރަށް ހަރުދަނާވެގެންދާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކާ އެކީގަ، އޭގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް އިދާރާއެއް ކަމަށްވޭ ތައުލީމީ ވުޒާރާ. އެ ވުޒާރާ އެކީގަ ގުޅިގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ، ސްކޫލްގެ ދަރިވަރުންނަށް މި މައުލޫމާތު ކިޔާދީ އަދި ހަމަ އެހެންމެ ސްކޫލްގެ ތައުލީމްގެ ތެރެއިން ޤައުމިއްޔަތު މި މާއްދާ ކިޔަވައިދޭނެ ގޮތްތަކާ، އަދި ހަމަ އެހެންމެ މި ކަން އިމްޕްލިމެންޓް ކުރާނެ ގޮތްތަކާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ މަޝްވަރާކޮށް، ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ޤައުމިއްޔަތުގެ މި ބައި ކުރިއެރުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރާނަން. އެގޮތުން ހަމަ ފާހަގަކޮށްލާނަން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ދާދި ފަހުން އުފެއްދެވި އިސްވަރު އެބޭފުޅުންގެ މަސައްކަތްތައް ވަރަށް ހަލުވިކަމާއެކީ ކުރިއަށް ދާކަމަށް، އެބޭފުޅުންގެ މަސައްކަތުގެ ތެރޭގަ، ކޮންމެ މޫސުމީ ނަކަތަކާ ގުޅިގެން ކުރިއަށްދާ މުހިއްމު ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްތައް ނުވަތަ ވަރަށް ގިނަ މުހިއްމު ހަރަކާތްތައް އެބަހުރި. އެހެންވީމަ މިއަހަރުގެ ތެރޭގަވެސް ހަމަ ކަނޑައެޅިފައިވާ ތާވަލާ އެއްގޮތްވާ ގޮތުގެ މަތިން، އެ ހުރިހާ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެކަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އިނގޭތޯ. މިހާރު ފުރަތަމަ ބުރުގެ ހުރިހާ ސުވާލުތަކެއް މި ނިމުނީ. ދެން އިތުރު ބޭފުޅަކު އިތުރު ސުވާލެއް ކުރަން އޮވެއްޖެޔާ ދެން ފުރުސަތު އަރުވާ އިނގޭ. ތާރީޚާގެ ބަލަދުވެރިން ޕްރޮގްރާމެއް ހިންގާ ވާހަކަ ފާހަގަ ކުރުމާއެކީގަ މި ޕްރޮގްރާމް ހިންގާނީ ކިހާ ހިސާބެއްގަތޯ؟ އެކަން ކުރަނީ މިނިސްޓްރީންތޯ، ރަށްރަށުގަ މީހުން ކަނޑައެޅުމުގަ ނުވަތަ އެ ރަށެއްގެ ކައުންސިލުންތޯ؟ ތަރިކައިގެ ބަލަދުވެރިންގެ ގޮތުގަ މި ފާހަގަކުރަނީ ކޮންމެ ރަށެއްގަވެސް މި އެ ރަށަކަށް ނިސްބަތްވާ ތަރިކަތައް. އެހެންމަ އެ ރަށުގެ އެ ޓްރެއިން ކުރާ ނުވަތަ އެ ފަރާތްތަކަކީ އެ ތަރިކައިގެ ބަލަދުވެރިންގެ ގޮތުގަ މި ފާހަގަކުރަނީ. އެހެންމަ އެ ފަރާތްތަކަކީ އެ ތަރިކަތައް ބަލަހައްޓާ، ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން. އެހެންނަމަވެސް އެބޭފުޅުން އެކަންކަން ކުރައްވަމުން ގެންދަވާނީ ވުޒާރާޔާ ގުޅުންހުރި އިންސްޓިޓިއުޝަންތަކާ އެކީގަ އެ އިންނަ އުސޫލުގެ ތެރެއިން. އިނގޭތޯ؟ އަޅުގަނޑު ހީވަނީ މިހާރު އިތުރު ސުވާލެއް ނެތްހެން. އެހެންވީމަ މިއަދުގެ ޕްރެސް ކޮންފަރެންސް ނިންމާލާނަން އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ ނިންމާލުމުގެ ކުރިން މިއަދަކީ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ކަމަށް ވާތީ، ވަޑައިން ތިއްބެވި ހުރިހާ ނޫސްވެރިންނަށާ އަދި މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ނޫސްވެރިންނަށް ދުވަހުގެ ތަހްނިޔާޔާ ހެޔޮއެދުންތައް އަރިސްކުރަން. އަދި ހަމައެހެންމެ، ތިބޭފުޅުން ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ ވަރަށް އަގުހުރި، ވަރަށް ރަނގަޅު، އެހާ ފުރިހަމަ އަދި ވަރަށް ޒިންމާދާރު މަސައްކަތަކަށް ވާތީ، ތިބޭފުޅުންނަށް ހަމަ ކުރިއަށް ދިއުމުގަ، ހެޔޮ ތައުފީޤް ދެއްވުން އެދި ދުޢާކުރަން. އަދި ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތަކީ، ޒިންމާދާރުކަމާއެކު ކުރެވިގެންދާނެ މަސައްކަތެއް ކަމުގަ ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަޑައިން ދެއްވީތީ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.